안녕하십니까. 네, 어서 오십시오, 형님. 해루질입니다. 해루질. 이게 지금 라이브 처음 하는 건데 제 목소리 들리는 거죠? 제가 떠들면 목소리 들리나요? 오, 그렇군요. 아, 네. 그러면 일단은 제가 지금 태안에 와 있어요. 태안에 친구랑 지금 해루질을 하고 있는데요. 지금 낙지랑 해삼이랑, 네, 낙지랑 해삼이랑 지금 열심히 잡고 있습니다. 조금 전에 아이고 네, 물이 오늘 마이너스 물때라서 물이 좀 많이 빠지더라고요. 그래가지고 지금 열심히 하고 있습니다. 해로질 랜턴은 그 아는 후배가 개발한 게 있는데 그거 좀 테스트하면서 사용하고 있습니다. 잘 보이시죠? 엄청 환해요. 이것도 2단계밖에 안 한 거예요. 또 풀로 한 거 아니고. 네. 나니 안녕, 반가워. 친구 나니가 들어왔네요. 나니. 자, 요거 보이시나요? 요거 보이시나요? 자, 잠깐만. 요거 보이시죠? 요거 앞에? 요 집게 앞에? 네, 방수예요, 형님. 방수. 요거 보이시죠? 해삼. 자, 해삼 어디다가? 여기다가 박스에다가 킵. 방수고요. 전혀 아무런 문제 없습니다. 아주 좋아요. 해삼이요. 지금 엄청 커요. 물론 뭐 생각하시는 아주 큰 그런 사이즈는 아니고요. 그냥 딱 보면 이 정도면 뭐 킵할 정도로 그 정도는 좀 돼요. 지금 이쪽에 사람들이 엄청 많이 왔어요. 진짜로 어마어마하게 해서 어마어마하게. 네, 안녕하세요. 누구시더라? 예지씨, 안녕하세요. 반가. 네, 전 직장 동료. 여기 태안. 나니 친구. 여기 태안이야, 태안. 태안 지금 해루질 중이야, 친구랑. 지금 낙지를 좀 잡았고요. 그리고 해삼도 꽤 많이 잡았습니다. 네, 엄청 많이 잡았어요. 뭐 해삼이 나 잡아가슈 그냥 돌기를 딱 세워가지고. 여기는 위치는 전혀 안 추워. 전혀 하나도 안 추워. 걸어다니면서 아주 그냥 땀 흘려가지고 근데 바람이 조금 불긴 하는데 전혀 아무 문제 없는 상황. 아까 한 8시 반에 와서 내일 만나? 형님, 내일 만나요? 왜요? 해삼 달라고? 네. 자, 물이 좀 많은 깊은 데는 해삼이 없어. 별로 없어. 근데 좀 낮은 데는 의외로 많아요. 제가 지금 이거 방송, 사실 이거 인스타 방송 처음 하는 거거든요.
그래서 테스트, 오늘 이렇게 와가지고 한번 테스트 해보려고 그냥 라이브 켰고요. 좀 늦게 켰어요. 지금 완전 간조 타임 이제 접어들어서 이렇게 살금살금 이제 물파장이 없이 다녀야지만 눈에 보여요. 그래서 봐, 이거 물수심이 좀 깊네. 제가 저 조과를 좀 보여드릴까요? 아, 친구는 낙지를 많이 잡았는데 저는 낙지를 몇 마리 못 잡았어요. 몇 마리나 마나 뭐시 보여주기 쪽팔릴 정도로 제가 이제 잠시 조과통을 오픈하겠습니다. 짜잔. 어디 보자. 얼마나 잡았나. 보이시나요? 어우, 해삼밖에 안 보이네. 해삼이 아주 그냥. 낙지 어디 갔니 너? 낙지. 저기 깔렸네. 아, 이것도 있어요. 이거 좀 작긴 한데 사실상 일단 잡았어요. 뭐? 전복. 너무 작죠? 네, 이거는 놔줄 거예요. 일단 그냥 여기다가 살짝 팁을 그냥 했습니다. 뭐 얼마나 뭘 잡나 한번 보려고 그냥 일단 놓는 거예요. 뭐 먹을 건 아니고 저거 잡는 건 예의상 좀 그렇습니다. 큰 놈만 킵을 할 거고요. 아닌가? 네, 이게 해삼이 돌 색깔하고 비스무리해요. 귀엽죠? 해삼 저기 뭐냐, 전복 귀엽죠? 작은 건 겁나 귀여워. 근데 킵을 할 수가 없어요. 작은 건 무조건 놔줘야죠. 네. 지금 아까 여기 사람이 몇 분이 이렇게 한번 훑고 지나갔는데 이게 이제 먹을 거냐고요? 안 먹어요, 형님. 여기 놔줄 거라니까요. 전복은 너무 쪼꺼내서 놔줘야죠. 큰 거만. 진짜 리얼 안 먹어요. 저 양아치 아니에요. 한 2주 전인가? 야, 나니야, 너 이거 달라 그러면 어떡하니? 인간적으로 너무 작은데. 원래 자연을 보호하고 생태계를 보호하려면 작은 거는 갖다 줄게. 야, 이거 뭐 한입꼬리 아니요, 한입꼬리? 너무하는데. 제가 지금 라이브 방송하면서 지금 이렇게 보니까 더 안 보이네. 네. 날씨는 안 춥고요. 목소리요. 네, 제가 목소리가 전화 목소리나 이런 음성 목소리가 좋다고들 하더라고요. 이제 라디오 방송을 해야 되나? 네, 낙지가 좀 전에 잡는데 슬금슬금 수면 위로 기어가면서 나 잡아가슈 그냥 딱 보여요. 아주 웃겨요. 네. 해삼은 그냥 이렇게 불빛을 딱 비추면 이렇게 오돌오돌하게 이제 돌기가 나온 해삼이 보이죠. 이제 지금 아까 한 마리밖에 잡는 거 못 보여드렸는데 저쪽으로 가면 조금 큰 거 있을 것 같긴 한데 아까 저쪽으로 제가 이제 회유해서 돌아와가지고 한번 이게 라방을 켜보려고. 이렇게 낮은 데 있잖아요. 요런데 해삼이 좀 많은 편이더라고요. 그리고 여기는 지금 없는데 미역 같은 거 풀 밑에 너무 가려져 있어요. 살짝. 그래서 가끔은 이렇게 잡풀 보이잖아요. 요 눈앞에 요거를 이렇게 들춰보면 해삼이 안에 있는 경우가 좀 많더라고요. 네, 아무튼 아무튼 이거 처음 해봤는데 친구 등록돼 있는 분들이 라방 또 봐주시면 재밌을 것 같고, 유튜브는 어차피 지금 제가 구독자가 안 되니까 안 되고. 네, 라방 재밌네요. 네, 춥지는 않은데 바람이 부니까 자꾸 콧물 나와. 자꾸 콧물 나와.
아, 또 해삼 큰 거 하나 잡는 걸 또 보여드리려 했더니만 꼭 실전에 뭐 하려고 그러면 안 나와, 그죠? 네. 아, 저쪽으로 옮겨가야 되나? 아우, 해삼은, 아우, 진짜 많아. 엄청 많아요, 엄청 많아. 지난번에 왔을 때는 킵할 수 없을 정도로 사이즈였는데, 다 놔줬거든요? 진짜 큰 거만. 진짜 먹을 만한 것만 킵을 했어요. 그 나머지는 다 그냥 놔주고, 오늘을 이제 마이너스 볼 때니까, 지금 오면은, 좀 사이즈가 커지겠지 하고, 왔는데, 아니야 다를까? 물론 작은 것도 있죠. 작은 건 빼고, 큰 거는 엄청 커요. 어마무시해요, 그냥 사이즈가. 네. 아, 이거. 랜턴이 이게 제가 지금 요거 움직이는 거 보이시나요? 요게 제 맞박등이거든요. 맞박등이 네, 가려지죠. 왜냐면 랜턴 제가 2단계밖에 안 킨 거예요. 이거 치우고 이게 3단계거든요. 오프. 자, 보이시나요? 자, 꺼져 있죠. 요게 1단계, 2단계, 3단계. 물 투과 능력은요, 제가 수심 깊은데 해봤는데 아주 네 짱이에요. 물 낮은 데는 그냥 2단계만 해도 충분히 네, 가능합니다. 아, 이제 눈먼 낙지가 좀 나오면 좋겠는데, 네. 수심이 이렇게 깊은 데는 낙지가 없어요. 의외로. 이게 지금 발목 이상, 무릎 좀 밑인데, 의외로 여기는 낙지가 없어요. 물이 거의 없는 곳. 그런 쪽으로 가면, 희한하게 낙지들이, 저 물속에 고기 보이네, 고기? 저. 고기는 하여간, 봐. 어휴, 저 잔뜩 있네. 고기는 엄청 많아요. 잡을 필요도 없는 거지만. 예. 해삼 있나 해서. 요 고기 봐. 네. 네, 어서오세요. 네, 네. 들어와 주셔서 감사합니다. 네. 태안 해루질 와 있습니다. 태안 해루질 와 있고요. 지금 해삼하고 낙지. 전복은 아까 보여드렸는데 조그만 거. 걔는 그냥 놔줄 거고요. 저쪽으로 넘어가야 되겠네요. 좀 낮은 데로. 확실히 수심이 좀 깊으면 해삼이 없어요. 너무 깊으면 없고 적당히 이제 수심이 좀 있어야 해삼이 눈에 탁탁탁 들어오더라고요. 이렇게 지금 보시면 엄청 낮잖아요. 여기에 낙지가 그렇게 잘 돌아다녀요. 신기하게. 제 친구는 지금 꽤 잡았어요. 예. 저는 많이 못 잡았죠. 제가 사실 낙지 해루질을 경험을 많이 못했어요. 아시다시피 뭐 민물낚시나 바다낚시 이런 거 좋아하는데 제가 해루질은 뭐 조개 이런 걸 좀 많이 해봤지만 실질적으로 이렇게 랜턴 켜가지고 다니면서 해루질 하는 건 지금이 사실 두 번째고 네 형님 알겠습니다. 밥도 너무 늦으셨는데 얼른 주무셔야죠. 제가 내일 전화 드리도록 하겠습니다. 수심이 이 정도면 해삼이 좀 눈에 보이는 편이긴 한데 이게 웃긴 게 물 파장을 하면 안 보여. 그래서 잘 봐야 돼요. 여기 아까 참 갑오징어 새끼를 봤는데 벌써 새끼들이 부화돼 가지고 돌아다니더라고요. 네. 물이 지금 뭐 아까 여기 왔던 곳이긴 해. 별로 돌아가야 되겠다. 아까 좀 초반에 켰으면 그래도
아는 분들이 조금 많이 보셨을 텐데, 위치는 지금 친구분들이나 지인분들은 제가 문자로 안내를 해드릴게요. 다른 장소보다 사람이 좀 많지는 않아요. 의외로 많지 않아서 조금 접근도 용이하고, 네, 해노질 하시기에는 좋은 것 같아요. 저기 앞에 지금, 네, 친구 아니고 다른 분. 네. 확실히 돌바닥이 많은 데는 해삼이 없어요. 네, 없고, 이렇게 잔돌이 좀 있는 쪽이 해삼이 많은데 옮겨가야 되겠죠? 이끼가 많아서 엄청 미끄러워요. 그리고 네. 네, 아주 그냥 힘드네요. 잡는 걸 바로바로 보여드리는데, 아까 해삼 하나 잡는 거 보여드리는 거 말고는 없네. 지금은 해삼은 많이 잡았고, 낙지를 많이 못 잡아서 낙지를 지금 좀 잡아야 되는데, 낙지가 눈에 잘 안 띄네요. 친구는 어떻게 이렇게 많이 잡았는지 부러워 죽겠네. 네. 확실히 돌 많고, 여기는, 네, 벌써 다른 분들이 훑고 지나갔네요. 이런 데는 없어요. 그냥 다른 데로 자리 이동을 해야 돼요. 흙탕물이 좀 있고, 이런 데는 없다고 봐야 되는데, 가끔 눈먼 낙지가 휙 하고 지나갈 때 있어요. 천천히. 그러면 그때 킥. 아까도 그냥 가만히 있는데 큰 바이토를 이렇게 코너를 돌아서 움직이는데, 낙지가 나 잡아가라고 슬근슬근 걸어가더라고요. 아이고 참. 확실히 아까랑 포인트가 달라. 여기는 없어요. 많은 분들이 벌써 한번 싹 훑어가지고, 초반에 진입을 좀 잘해야 될 것 같더라고요. 이게 딱 보니까, 제가 여기 좀 두 번째 방문하는 건데, 그 지형별로 어디는 해삼이 많고 어디는 낙지가 좀 많고, 그런 데가 좀 포진되어 있는 것 같아요. 네. 수심 깊은 데는 안 들어가고 낮은 데 위주로만 돌아다니고 있으니까 위험하지 않게 다니고 있습니다. 네, 여기는 벌써 많은 분들이 한 번씩 앉은 곳이라 제가 할 게 없어요. 친구가 부르네. 일단은, 네, 아까 처음에 오신 분들 해삼 한 마리 잡은 거 보이시긴 했는데, 좀 아쉽네요. 그죠? 나중에 제대로 한번 영상 찍어서 인스타로 라방 한번 해볼게요. 아이고. 영상을 일단 여기까지 하고, 예, 보신 분들 감사드리고요. 두 분이 누군지 모르겠네. 저희 친구하고 지인분인가? 네, 아무튼 나중에 다시 한번, 오늘 말고 오늘은 저희 라방을 여기서 끝내고 다음에 일찍 오는 날 뭐 하도록 하겠습니다. 친구 난이가 있는지 모르겠는데, 난이 잘 자고, 예지씨 잘 자시고요. 그리고 네, 제가 성함을 모르는데 감사합니다. 두 분이 어떤 두 분인지 몰라서 다음에 또 실시간 한번 올리도록 하겠습니다. 편한 밤 되세요. 안녕히 계세요.
네, 굿밤 되세요. 굿나잇. 54321. 바이바이. 휴.